আছে যে শম্ভু চলে ওর পাশে যা তাদের কাছে দেখ ও তো আছে চলতে চলতে হঠাৎ একদিন থেমে যাব পথে পথে চলতে চলতে হঠাৎ একদিন থেমে যাব মেঘলা রাতে লুকিয়ে থেকে মেঘলা রাতে লুকিয়ে থেকে জোছনা পাবো পথে পথে চলতে চলতে হঠাৎ একদিন থেমে যাব দেখতে পাচ্ছিস না? এই দেখ আমার এখানে দেখতে দেখিনি স্মৃতির বেড়া বাঁধবে যখন পাথর হয়ে আমার মন স্মৃতির বেড়া বাঁধবে যখন পাথর হয়ে আমার মন বন্ধু তোমায় বলি শোনো বন্ধু তোমায় বলি শোনো বুকের জ্বালা সয়ে যাব পথে পথে চলতে চলতে হঠাৎ একদিন থেমে যাব ভালো করে তুলুন তো আমার হোয়াটসঅ্যাপে পাঠিয়ে দেবেন অশ্রু ভেজা কোনো দিনে যন্ত্রণা নিয়েছে কিনে অশ্রু ভেজা কোনো দিনে যন্ত্রণা নিয়েছে কিনে অনেক দূরে তবু কাছে অনেক দূরে তবু কাছে হয়তো একদিন হারিয়ে যাব পথে পথে চলতে চলতে হঠাৎ একদিন থেমে যাব মেঘলা রাতে লুকিয়ে থেকে মেঘলা রাতে লুকিয়ে থেকে রূপোর আলোয় জোছনা পাবো পথে পথে চলতে চলতে হঠাৎ একদিন থেমে যাব
দেখলে সেলফিশ হয়ে যাবে একদম। কেন হ্যাঁ কেন এই তো থাকবে বলো, আর কি থাকবে? এই বাড়িতে ঘুরতে গেলে আবার তো দূরে চলে যেতে হবে। चांद तारे घटा फूल शबनम सबा, चांद तारे घटा फूल शबनम सबा, चांदनी शौक कलियां धनक रोशनी, सब मिले एक जगह तो ये मुखड़ा बना, जिसने देखा ये मुखड़ा कहा मरहबा। चांद तारे घटा फूल शबनम सबा, चांदनी शोख कलियां धनक रोशनी, सब मिले एक जगह तो ये मुखड़ा बना, जिसने देखा ये मुखड़ा कहा मरहबा। चांद तारे घटा फूल शबनम सबा, चांदनी शौख कलियां धनक रोशनी। तुझको छू के हवाएं मुआतर हुई, तेरी जुल्फों के बादल को रंगत मिली। तुझको छू के हवाएं मुआतर हुई, तेरी जुल्फों के बादल को रंगत मिली। तेरे होठों से गुलशन की किस्मत बनी, तेरे होठों से गुलशन की किस्मत बनी, तेरी आँखों से दुनिया को चाहत मिली। सर से पाँव तलक नूर का सिलसिला, जिसने देखा ये मुखड़ा कहा मरहबा। चांद तारे घटा फूल शबनम सबा, चांदनी शौख कलियां धनक रोशनी। चलता ही रास्ता तेरे हंसने से झरनों की आवाज है, तेरा चलना कयामत का अंदाज है। हो तेरे हंसने से झरनों की आवाज है, तेरा चलना कयामत का अंदाज है। तू मुसाविर के साहकार से है हसीन, तू मुसाविर के साहकार से है हसीन, जो अदा तुझ में है शायरी में नहीं। हुस्न तेरा सनम दो जहां से जुदा, जिसने देखा ये मुखड़ा कहा मरहबा। चांद तारे घटा फूल शबनम सबा, चांद तारे घटा फूल शबनम सबा, चांदनी शौख कलियां धनक रोशनी,
सब मिले एक जगह तो ये मुखड़ा बना, जिसने देखा ये मुखड़ा कहा मरहबा। चांद तारे घटा फूल शबनम স্পট এটা কি এই যে দেখছি কি ফটো তুলছি জানি নিজেই জানি না। যাক, তো এই মূর্তি নদীতে কোনো জল নেই, সামান্য একটু জল আছে, যেটা আগের ভিডিওতে দেখালাম। এই হারু দাঁড়িয়ে আছে এখানে। এতগুলো লোক নামলাম, কি যে দেখলাম, কি যে দেখছি কিছুই বুঝতে পারছি না। খালি ঘুরছি, খালি ঘুরছি। সাপ পারে না তো রংটা দেখ মিষ্টি দেখো বিশাল এগুলো পড়ে যায় কোথায় বড় জঙ্গল না ছবি তুলে নিয়েছি ভিডিও করবি না এতক্ষণ ধরে ইয়ে করে আমি পথের দিশা ভুলে গিয়ে
বাহ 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 বাহ। যন্ত্রণাকে অধিক ভালোবাসি আমি পথের দিশা এই মাথা ঢাকাটা কে? পথে ফিরে আসি হায় ভগবান। আমি ভালোবাসায় বাহ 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 বাহ। এটা কি 100 কিলোমিটার স্লোলি? ভালোবাসি এটা স্লোলি 100 কিলোমিটার। আমায় ধরে বেঁধে রাখে এমন সেনির কই আমার জল ছবিতে রং মেলাবে এমন আবির কই আমার স্বপন কিনতে পারে এমন আমির কই আমার জল ছবিতে রং মেলাবে ওরে যেই পিঠা দিয়েছে না, আবির কই আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম। আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম। শুধু শ্রাবণ সন্ধ্যাটুকু তোমার কাছে চেয়ে নিলাম। আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম। হৃদয়ের জানালায় চোখ মেলে রাখি, বাতাসের বাঁশিতে কান পেতে থাকি। হৃদয়ের জানালায় চোখ মেলে রাখি, বাতাসের বাঁশিতে কান পেতে থাকি। তাকেই কাছে ডেকে মনের আঙিনা থেকে দৃষ্টি তোমাকে তবু ফিরিয়ে দিলাম। আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম। তোমার হাতেই হোক রাত্রি রচনা, এ আমার স্বপ্ন সুখের ভাবনা। তোমার হাতেই হোক রাত্রি রচনা, এ আমার স্বপ্ন সুখের ভাবনা। চেয়েছি পেতে যাকে, চাই না হারাতে তাকে, বৃষ্টি তোমাকে তাই ফিরে চাইলাম। আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম। শুধু শ্রাবণ সন্ধ্যাটুকু তোমার কাছে চেয়ে নিলাম। আমার সারাটা দিন মেঘলা আকাশ বৃষ্টি তোমাকে দিলাম।
অ্যান্টিবায়োটিক খেয়ে এসছে, ওখানে ইয়ে করছে। আরে বাইসনটা আসছে না। দেখো আমি আমার ক্যামেরার সবচেয়ে বড় জুম देखो यहाँ তাতে ওই बरसी है घटा रिमझिम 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 तुम হ্যাঁ বলো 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 আবার ঘুরে গেলে কেন? बादल ये वहाँ আরে মহিষের মাথা ছোট क्यों আর বাইসনের সিংগুলোর কথা বলো, মহিষের সিং আর বাইসনের সিং। रिमझिम रिमझिम হ্যাঁ যেটা বলো। रिमझिम হ্যাঁ মানে ও বিশেষজ্ঞ, তুমি ট্রান্সফার করে দিলে। ढले न जानो कब रात बीत जाए कब दिन ढले न जानो कब रात बीत जाए नींद मुझको जरा सी जो आए আরে নদীর জলে ঠান্ডা লাগে না। खेलते हैं यादों के साए ये सोच के सजन कब जाने हो मिलन पल के भिगोती है आंखें ये नम तुम हो कहाँ বলো देखो এটা यहाँ কিভাবে বলতে হয়, এটা এখন আসতে হবে বলতে बरसी है घटा रिमझिम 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 হ্যাঁ বাবুলাল আর কি বলতে ভাই এসে গেছে। हो जहाँ बादल अरे, ये वहाँ क्यों এই বাবা কি বলছে শোন। रोते नहीं বাবা কি বলছে? ওই দেখ কি বলছে। रिमझिम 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 दुश्मन मेरी बनी है सावन की रुत सुहानी दुश्मन मेरी बनी है सावन की रुत सुहानी हो न जाऊं कहीं मैं दीवानी बोझ लगती है ये जिंदगानी तन्हाई से डरूं क्या मैं जतन करूं कैसे सहूं ये जुदाई के हम तुम हो कहाँ देखो यहाँ बरसी है घटा रिमझिम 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 तुम हो जहाँ बादल ये वहाँ क्यों रोते नहीं रिमझिम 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 হ্যাঁ এবার যেন আমাকে তোমাকে স্ট্রেচারে করে না নিয়ে যেতে হবে। Come over in my direction. So thankful for that, it's such a blessing, yeah. Turn every situation into heaven, yeah. Oh, you are my
my sunrise on the darkest day. Got me feeling some kind of way. Make me wanna savor every moment slowly, slowly. You feed me till I make love how you put it on. Got the only key, know how to turn it on. The way you nibble on my ear, the only words I wanna hear. Baby, take it slow so we can last long. Tú eres el imán y yo soy el metal. Me voy acercando, voy armando el plan. Solo conversarlo se acelera el pulso. Oh yeah, ya me está gustando más de lo normal. Todos mis sentidos van pidiendo más. Estoy que tomarlo sin ningún apuro. Despacio, quiero respirar tu cuello despacito. Deja que te diga cosas al oído, para que te acuerdes si no estás conmigo. Despacito, quiero desnudarte besos despacito. Enfermo en las paredes de tu laberinto y hacer de tu cuerpo todo manuscrito. Oh, quiero ver bailar tu pelo, quiero ser tu ritmo. Que le enseñes a mi boca tus lugares favoritos. Favorito, baby. Déjame sobrepasar tus zonas de peligro, hasta provocar tus gritos. Tu apellido. Pasito a pasito, suave, suavecito, nos vamos pegando poquito a poquito. Cuando tú me besas con esa destreza, veo que eres malicia con delicadeza. Pasito a pasito, suave, suavecito, nos vamos pegando poquito a poquito. Y es que esa belleza son rompecabezas, pero para montarlo aquí tengo la pieza. Oye, despacito, quiero respirar tu cuello despacito. Deja que te diga cosas al oído, para que te acuerdes si no estás conmigo. Despacito, quiero desnudarte besos despacito. Enfermo en las paredes de tu laberinto y hacer de tu cuerpo todo manuscrito. Despacito. This is how we do it down in Puerto Rico. I just wanna hear you screaming, ay bendito. I could move forever cuando esté contigo. Pasito a pasito, suave, suavecito, nos vamos pegando poquito a poquito. Que le enseñes a mi boca tus lugares favoritos. Pasito a pasito, suave, suavecito, nos vamos pegando poquito a poquito. Hasta provocar tus gritos, you can be this tu apellido. Despacito. I'm a shoulder you can cry on, and I'm someone to rely on. 'Cause even when you feel alone, you only know one else. So don't hurt yourself. না আমি যা করার করবো, তোমার চুপচাপ থাকো, তোমরা তোমাদের কাজ করে যাও। এই হারু হলো এটাকে মানে বাইসন বলে, ওটাকে বাইসনই বানিয়ে ऐ जिंदगी गले लगा ले, ऐ जिंदगी गले लगा ले। हमने भी तेरे हर एक गम को गले से लगाया है ना। ऐ जिंदगी गले लगा ले, ऐ जिंदगी।
से छुपके जमाने से पलकों के पर्दे में घर भर लिया हमने बहाने से छुपके जमाने से पलकों के पर्दे में घर भर लिया तेरा सहारा मिल गया है जिंदगी ला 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 तेरा सहारा मिल गया है जिंदगी गले लगा ले है जिंदगी गले लगा ले हमने भी तेरे हर एक गम को गले से लगाया है ना है जिंदगी गले लगा ले है जिंदगी এটা টাইটানিকের অ্যাকশন নেই জুতো নিয়ে छोटा सा साया था আমার এই ভিডিওটার নাম বাবুলাল ভাষণ में आया था আমার এই ভিডিওটার নাম বাবুলাল ভাষণ আমি অনেকক্ষণ ধরে তুলে যাচ্ছি চলো বলো भर लिया না छोटा এর মধ্যে একটা কথা দিতে হবে বলে কথা বলা आंखों में आया था हमने दो बूंदों से मन भर लिया हमको किनारा मिल गया है जिंदगी ला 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 हमको किनारा मिल गया है जिंदगी আমি তো বললাম যে দেখা হয়েছে है जिंदगी गले लगा ले गले लगा ले गले लगा ले ओ गले लगा ले ভিডিও এই যে আমি খোলা জানালা তুমি ওই দক্ষিণ বাতাস আমি নিঝুম রাত তুমি কোজাগরি আকাশ আমি খোলা জানালা তুমি ওই দক্ষিণ বাতাস আমি নিঝুম রাত তুমি কোজাগরি আকাশ
ওগুলো কি হয়েছে? শেষ বিকেলে উধাও সাগর তুমি অঢেল নিলে আমি অস্তরাগ শেষ বিকেলে হ্যাঁ হেভি হেভি ড্রেসটা হেভি, এটা বলতে হবে, ড্রেসটা খুব ভীষণ ভালো। আমি বিমনায় অপূর্ব। আমি খোলা জানালা তুমি ওই দক্ষিণা বাতাস আমি নিঝুমরা তুমি কোজাগরি আকাশ শুধুই ছবি আমি ধুলোয় ঢাকা তুমি চলমান সুর স্বপ্ন মাখা শুধুই ছবি আমি ধুলোয় ঢাকা তুমি চলমান সুর স্বপ্ন মাখা তুমি কাছে না থাকা খেয়ালি শুধু আমি বিরহী ইতিহাস আমি খোলা জানালা তুমি ওই দক্ষিণা বাতাস আমি নিঝুমরা তুমি কোজাগরি আকাশ আমরা কি কথা দুটো পরে বেরিয়েছি? হ্যাঁ এটা হলো বাংলাদেশের সীমান্ত। বাংলাদেশের সীমান্ত এখান থেকে এই টোটো যাচ্ছে যে কিলোমিটার অব্দি যাবে, ওটা বাংলাদেশ। 15 কিলোমিটার পরে আবার ওটা ইন্ডিয়া, কুচবিহার সীমান্ত। যাও না। না না আরো পেছনে থাকুক না, তোমরা আরো পেছনে যাও, ওই গেটটা দেখা যাচ্ছে, ওই গেটটা দেখা যাচ্ছে। যাও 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 যাও, সবার আসছে, সবার আসছে, সবারই আসছে, তুমি যাও না। আর তোমরা বললে কিন্তু আমি তুলবো। হ্যাঁ হ্যাঁ, তোমরা যখন বলবে যে হ্যাঁ হ্যাঁ, তোমরা যখন বলবে তখন আমি তুলবো। হ্যাঁ এই আমি এখানে পড়ে গেলে আমাকে ধরবো কিন্তু। আচ্ছা আমি বলছি তোমার আটকে পিছনে কিন্তু কি অসুবিধা? ফটোটা ভালো আসছে না, ফটোটা ভালো আসছে না, তোমরা আর যাও না। अभी तारों से खेलो चांद के किरणों से इतना না তোমরা আর তো পেছনে যাচ্ছ না, আমি তুলতে পারলাম, সরি। अभी तारों से खेलो चांद के किरणों से इतना मिलेगी उसके चेहरे की सहर आहिस्ता आहिस्ता मिलेगी उसके चेहरे की सहर आहिस्ता आहिस्ता সময় দাঁড়িয়ে আর এই যে 35-36 जाएगा सफर आहिस्ता आहिस्ता आहिस्ता
আমি বাংলাদেশের সীমানায় দাঁড়িয়ে আছি। ওর পাশে বাংলাদেশ দাঁড়িয়ে আছে, আমি ঠিক ইন্ডিয়ার সীমানায় দাঁড়িয়ে আছি। এই গেটটার পেছনেই হলো বাংলাদেশ। এখানে ফটো তোলা নিষেধ, কিন্তু আমি শুরু করে ফটো যাই হোক এবার আর কিছু বেশিক্ষণ তোলা যাবে না, এবার বন্ধ করতে হবে না, কারণ এক্ষুনি এসে বড় এটা হলো 3 বিঘা সীমান্ত না? এই যে টোটোগুলো আছে, এই টোটোগুলো কিন্তু বাংলাদেশে যাচ্ছে। আবার এই টোটো ওখান থেকে বাংলাদেশ থেকে আবার এই ইন্ডিয়ার মাঝখান থেকে গিয়ে আবার ওই সাইডে আবার বাংলাদেশ। এটা হলো বাংলাদেশের ওই ছেলেগুলো যে দাঁড়িয়ে আছে, গেটটা ক্রস করে এরা সব বাংলাদেশ 3 বিঘা করবে। আর এই হলো আমাদের ইন্ডিয়ান বর্ডার সিকিউরিটি এই বর্ডার আবার আমি দেখাই, আবার দেখাই। এটা হলো বর্ডার, এটা হলো গেট, বর্ডারের গেট। এদিকটা হলো বাংলাদেশ, এই গাড়িটা বাংলাদেশের দিকে চলে গেল। আবার বাংলাদেশ থেকে আবার এই রাস্তা দিয়ে ওরা আবার ইন্ডিয়াতে ঘুরছে, এই রাস্তা দিয়ে সোজা আবার চলে গেল। ওই দিকে এটা বাংলাদেশ, ওইদিকে আবার একটু বাংলাদেশ। এখান থেকে 15 কিলোমিটার, এখান থেকে এই যে গেটটা আছে না, এর থেকে 15 কিলোমিটার অব্দি বাংলাদেশ। 15 কিলোমিটার পরে আবার কুচবিহার, বুঝতে পেরেছি? হ্যাঁ ওই যে ধান ওই দিকে দেখো। হ্যাঁ এটা হলো বাংলাদেশের চেকপোস্ট। আর এই আমি যে ফটোটা দেখাচ্ছি এটা হলো বিজেডি না, বিজিপি বাংলাদেশ কি বিজেপি কি বিজেপিটা কি জিজ্ঞেস করো না, বাবাকে জিজ্ঞেস করো না, বলবে। ঠিকানা যা দিয়েছ খুঁজে পাইনি, ঠিকানা যা দিয়েছ খুঁজে পাইনি। জানি না কত খেলা খেলবে চিরকাল নতুন নতুন, ঠিকানা যা দিয়েছ খুঁজে পাইনি, ঠিকানা যা দিয়েছ। বাংলাদেশের বর্ডারের সামনে যাবে, আমরা এরপরে আবার বাংলাদেশের বর্ডারে ওই যখন ফ্ল্যাগ হোস্টিং হবে সেটা তোলার চেষ্টা করব, আর যদি তুলতে দেয় আর কি, সেটা যদি তোলা যায়। কিন্তু অন্য জায়গায় অন্য সীমান্তে তো ফটো তোলা নিষেধ নয়, এখানে তো নিষেধ। কোকিলা গান ধরেনি বকুলের এই যে যারা দাঁড়িয়ে আছে আমাদের সভ্য, তারা সব বাংলাদেশের সীমানার সামনে দাঁড়িয়ে আছে। এই যে কাঁটাতারের বেড়া দেখাচ্ছি, এটা কাঁটাতারের বেড়া। এই কাঁটাতারের বেড়ার ওপারে হলো বাংলাদেশ, ওপারে হলো ইন্ডিয়া। আমরা ইন্ডিয়ায় দাঁড়িয়ে আছি, ওরা বাংলাদেশ সীমান্তে দাঁড়িয়ে আছে, কিন্তু ইন্ডিয়ার ধরেছে সারা পথ। একটু ক্লোজ হও না, অত বড় কোনো ক্যামেরা আছে পৃথিবীতে এই যে সবার একসঙ্গে তুলবে। ফাগুন ফাগুন ফাগুন, ঠিকানা যা দিয়েছ খুঁজে পাইনি, ঠিকানা যা দিয়েছ খুঁজে পাইনি।
এরা সব বাংলাদেশের সীমানা দাঁড়িয়ে আছে। এই কাঁটাতারের বেড়া, এই কাঁটাতারের বেড়া অবধি দেখালাম। এই কাঁটাতারের বেড়ার ওপারে বাংলাদেশ, এপারে খেয়ালি যাই ইন্ডিয়া। করো না, যেভাবেই তুমি চলো না, খেয়ালি যাই করো না, যেভাবেই তুমি বল, যা চলো বলি বল, না। ভিডিও হচ্ছে তো, ভিডিও হচ্ছে তো, আমি যা বলি বল। যাব না, কোনো হচ্ছে না? ব্যথা পাবো না, থেমে আমি যাব না, কোনো ব্যথা পাবো না, খুশিতে জ্বালাবো বুকে আগুন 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 হলে ভালো হয় আর কি। আগুন। তাই জন্য ওটা ঠিকানা যা দিয়েছো খুঁজে এবার একটু বেড়াটা দেখাই। হ্যাঁ, বেড়াটা দেখাতে গেলে আমরা একটু নিচু হয়ে যাবো। জানি না কত এই বেড়াটা এবার আমার দেখাচ্ছি। ফেলবে আপনি এই পাশে আসুন না, দিদি। চিরকাল বৌদি এই পাশে আসুন, হ্যাঁ। আমি এই পাশে থাকি, আমি এই পাশে থেকে বাকি করে। বাপ ঠাকুরদার দেশ হ্যাঁ দিদি, হ্যাঁ। ঠিকানা যা দিয়েছো খুঁজে পাইনি, পারলাম না তাই না যাই ঠিকানা দিদি না, যা তাই দিয়েছো খুঁজে পাইনি। চোখ পাই যাবো আর মাখন দেখতে আসবো। ওখানে দিদি আছে। এই কাঁটাতারের বেড়াটা এখন দেখালাম, হ্যাঁ। রবীন্দ্রা ঠিক আছে তো? হ্যাঁ ম্যাডাম, হ্যাঁ হ্যাঁ ম্যাডাম, ম্যাডাম। আর এই বাংলাদেশের সীমানা, এই যে গেট, এই যে বাংলাদেশ, আমরা ইন্ডিয়া দাঁড়িয়ে আছি। আরও আসো, আরও একটু আসো। বন্ধ করবো, বন্ধ করবো। লেফট রাইট, লেফট রাইট, লেফট রাইট, লেফট রাইট, লেফট রাইট, লেফট রাইট। Attention, about turn. लगा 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 रे, लगा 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 रे, लगा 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 रे। Hey, लगा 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 रे, लगा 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 रे, लगा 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 रे, चुनरी लहराई, पायल छलकाई, चूड़ी खनकाई, तुमसे मिलकर दिल को मेरे, तुमसे मिलकर दिल को मेरे जाने क्या हुआ रे। लगा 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 रे, लगा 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 रे, लगा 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 रे, लगा प्रेम रो। लगा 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 रे, लगा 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 रे, लगा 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 रे, लगा प्रेम रो। दिल था अकेला, अकेली थी मैं, एक अनजानी पहेली थी मैं। क्या हुआ मुझको, मुझे क्या पता, चारों तरफ है नशा ही नशा। है जुदा आज तेरी अदा, गुमशुदा तू हुई गुमशुदा। গ্রুপে এই যেমন এটাতে গ্রুপ, এইটা যা তুলছি গ্রুপে আসবে না, কারণ আমার এটাতে তো সব কটা তো আমার হোয়াটসঅ্যাপ নেই।
ये दीवाना समा बहके अरमा धड़कन ही जवां लिया बेचैनी का जोम लगा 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 रे लगा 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 रे लगा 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 रे लगा प्रेम लगा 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 रे लगा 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 रे लगा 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 रे लगा प्रेम चुनरी लहराई पायल छलकाई चूड़ी खनकाई लिया बेचैनी का जोम लगा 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 रे लगा प्रेम लगा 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 रे लगा प्रेम गा मन मेरे गाओ तराने तू सुहाने जिसे सुन के रुत बदले दिन बदले बदले ये जमाने अरे आ हंस के जरा गा मन मेरे गाओ तराने तू सुहाने जिसे सुन के रुत बदले दिन बदले बदले ये जमाने अरे आ हंस के जरा गा मन मेरे गाओ तराने तू सुहाने वो तराने तू सुहाने जीवन तो है मेला सपनों की एक बेला जीवन तो है मेला सपनों की एक बेला तू भी सजा ले सपना साथी कोई अलबेला जीवन तो है मेला सपनों की एक बेला तू भी सजा ले सपना साथी कोई अलबेला मुरझाए ना तेरा सपना हंस के जरा गा मन मेरे गाओ तराने तू सुहाने वो तराने तू सुहाने যাওয়ার মুহূর্তে নিচে হাত উঠে গেছে রবীন্দ্র আমার দিকে ছলছল করে তাকিয়ে আছে আর আমাদের যত ভাইয়ের বউ আছে नए रास्तों पे चल के
दुख भूल जा तू कल के, नए रास्तों पे चल के, दुख भूल जा तू कल के, खड़ी जिंदगी डगर पे, हाथों में मेहंदी मल के, नए रास्तों पे चल के, दुख भूल जा तू कल के, खड़ी जिंदगी डगर पे, हाथों में मेहंदी मल के, ऐसे में आ रंग छलका, हंस के जरा गा, मन मेरे गा वो तराने, तू सुहानी वो तराने, तू सुहानी। না না আমি আগে শুরু করে তারপরে এই যে उतरी सुबह गगन से कोहरा पहन बदन पे, उतरी सुबह गगन से कोहरा पहन बदन पे, बोले नवेली दुल्हन आजा रे मितवा मन के, उतरी सुबह गगन से कोहरा पहन बदन पे, बोले नवेली दुल्हन आजा रे मितवा मन के, उसको बुला गले से लगा, हंस के जरा गा, मन मेरे गाओ तराने, तू सुहाने, जिसे सुन के रुत बदले, दिन बदले बदले ये जमाने, अरे आ हंस के जरा गा, मन मेरे गाओ तराने, तू सुहानी वो तराने, तू सुहानी वो तराने, तू सुहानी। মানে আমাদের সঙ্গ আপনার ভালো লেগেছে, তবে আমরাও একদম মানে খুব খুশির মন থেকে বলছি যে আপনার সাহচর্য আমরা খুব ভালো পেয়েছি। সন্ধ্যাবেলা আপনারা পাঠিয়েছিলাম, লাইফ টাইম আপনি একা আমি আগে শুরু করি। হ্যাঁ আমার
ठहरूं पल में उड़ जाऊं मैं हूँ पगडंडी लपदी है जो राह जन्नत की तू मुड़े जहां मैं साथ मुड़ जाऊं तेरे कारवां में शामिल होना चाहूं कमियां तराश के मैं काबिल होना चाहूं वे की करा रांझण दयाल बुलया सुन ले पुकार बुलया तू ही दयाल बुलया मुर्शिद मेरा तेरा मुकाम कमले सरहद के पार बुलया परवरदिगार बुलया हाफिज तेरा मुर्शिद मेरा जिस दिन से आशना से दो अजनबी हुए तन्हाइयों के लम्हे सब मुल्तवी हुए हैं क्यों आज मैं मोहब्बत फिर एक बार करना चाहूं ये दिल तो ढूंढता है इनकार के बहाने लेकिन ये जिस्म कोई पाबंदियां न माने मिलके तुझे बगावत खुद से ही यार करना चाहूं मुझ में अगन है बाकी आज़मा ले लेकर रही हूँ खुद को मैं तेरे हवाले वीरा जुना रांझण दयाल बुलया सुन ले पुकार बुलया तू ही तो यार बुलया मुर्शिद मेरा तेरा मुकाम कमले सरहद के पार बुलया परवरदिगार बुलया हाफिज तेरा मुर्शिद मेरा रांझण दयाल बुलया सुन ले पुकार बुलया तू ही तो यार बुलया मुर्शिद मेरा तेरा मुकाम कमले सरहद के पार बुलया परवरदिगार बुलया हाफिज तेरा मुर्शिद मेरा मुर्शिद मेरा मुर्शिद मेरा রাত্রে নুন দেয় তো
चोरी नहीं की है, तेरे संग यारा चोरा चोरी नहीं की है। चैन ले लिया मैंने बेकरार करके, बेकरार करके, बेकरार करके दिल लगा लिया मैंने तुमसे प्यार करके, तुमसे प्यार करके, तुमसे प्यार करके। बीच सफर में कहीं मेरा साथ छोड़ के, तुझको कसम है नहीं हो जाना दिल तोड़ के। कैसे मैं बताऊं तुझे कैसा मेरा हाल वे, जीना मरना है सब अब तेरे नाल वे। तुझको पा लिया तेरा इंतजार करके, इंतजार करके, इंतजार करके दिल लगा लिया मैंने तुमसे प्यार करके, तुमसे प्यार करके, तुमसे प्यार करके। মায়ের মন্ত্র সবসময় স্টক ভেরিফিকেশন করে রাখি। ইউনিভার্সিটি গেলে 50 বার করে ফোন করবে। হ্যাঁ, তুই ডান দিকে গেছিস না বাদাম? कभी शाम ढले तो मेरे दिल में आ जाना, कभी चांद खिले तो मेरे दिल में आ जाना, कभी शाम ढले तो मेरे दिल में आ जाना, कभी चांद खिले तो मेरे दिल में आ जाना। मगर आना इस तरह तुम कि यहाँ से फिर न जाना, कभी शाम ढले तो मेरे दिल में आ जाना, कभी चांद खिले तो मेरे दिल में आ जाना।
জলগাঁও বুধবাই দলগাঁও ক্রাউডের জন্য কিছু দেখা যাচ্ছে না। তবুও যখন এই জায়গাটায় এলাম একটা ছবি তুলে একদম ওই লোকটা সাইকেল চালিয়ে যাচ্ছে। আরে দাদা সবাই বলতে বলে আপনি বলুন, মনে থেকে বলুন, আমার একটু ভালো লাগে, দেখতে পাচ্ছি না ভালো লাগে, আর দেখবো তো হলে ভালো লাগে। মোটামুটি আস্তে আস্তে হরিণ দেখলাম। বলতে পারে কতবার
এটা এত দুর্গম অঞ্চল, এটাতে এখানে আসা খুব মুশকিল। ওই যে বাদ বাকি লোক সব আসছে, চেষ্টা করছে আসার, কিন্তু কেউ আসতে পারছে না। আমি কিন্তু এসেছি, বাদ বাকি লোক এখনো চেষ্টা করে যাচ্ছে। नशे की रात ढल गई, अब खुमार ना रहा, जिंदगी हमें तेरा एतबार ना रहा, एतबार ना रहा। याद में तेरी जाग जाग के हम रात भर करवटें बदलते हैं, हर घड़ी दिल এই না পারলে দাঁড়া ওখানে, চেষ্টা করার দরকার নাই। এখান থেকে দেখ, এখান থেকে দেখ, ওখান থেকেই দেখ। जब से तूने निगाह ए বৌদি, আমি আসবো, কোলে করে আনবো। दिल है सोना, रात अंधेरी है, चांद भी अब नजर नहीं आता। এলো তোর সালোয়ার কামিজ কই? হ্যাঁ, এই জায়গায় সালোয়ার কামিজ পরে আসবি না? तेरी जाग जाग के हम रात भर বলতে পারে কতবার কেঁদেছে রাধা, যমুনা কি বলতে পারে আনমনে চলতে গিয়ে, কতবার পেয়েছে বাধা রাধা, যমুনা কি বলতে পারে, কতবার কেঁদেছে রাধা, যমুনা কি বলতে পারে, কতবার কেঁদেছে রাধা, যমুনা কি বলতে পারে। सिलसिला ऐसे चला चले, तुझको देखूं देखूं जी भर, फिर क्यों मुझको लगता है डर, तेरा मेरा प्यार अमर, फिर क्यों मुझको लगता है डर। একটি কথা শুধাই শুধু তোমারে, বলো কোথায় তোমার নেই কি অনারে, ও নদী दिल की सदा पे सनम बढ़ते गए मेरे कदम, दिल की सदा पे सनम बढ़ते गए मेरे कदम, अब तो चाहे जाए दिल तुझे मैं दे चुकी, आजा তাই তোমার ঘর এই শোভাটা আবার তোমারে, तेरे बगैर जिंदगी, तेरे बगैर जिंदगी दर्द बन के रह गई, आजा की इंतजार में जाने को है নদীরে ফুল ভেঙে ও ফুল তুমি গড়ো, যার ফুল ফুল গেল তার লাগি কি করো, তুমি ভাবছো মিছে চাই তোমার কি অবসর।
শুধুই শুধু তোমারে বলো কোথায় তোমার মেঘ তোমার মেঘ চলারতে ও নদীরে गंगा मेरी माँ का नाम बाप का नाम हिमालय गंगा मेरी माँ का नाम बाप का नाम हिमालय अब तुम खुद ही फैसला कर लो मैं किस डूबने वाला गंगा मेरी माँ का नाम बाप का नाम हिमालय काली काली धरती में जन्म लिया है उसका मौसम क्या इस धरती में जन्म लिया है उसका मौसम खोया खोया इन राहों में जल्दी गर्मी पतझड़ अलग ऋतु बहार यहाँ सवेरा हर पल हर लम्हा मैं कैसे सहता हूँ यहाँ सवेरा काटा जाए बजाए ये कहता रहता गंगा भुला माता बाप का नाम भुला गंगा मेरी माता भुला बाप का नाम फिर क्यों तेरी मैं रुलाने वाला गंगा मेरी माता बाप का नाम काली काली खाली रातों से होने लगी है दोस्ती खोया खोया इन राहों में अब मेरा कुछ भी नहीं हर पल हर लम्हा मैं कैसे सहता हूँ हर पल हर लम्हा मैं खुद से ये कहता रहता हूँ तुझे भुला दिया तुझे भुला दिया तुझे भुला दिया फिर क्यों तेरी यादों ने मुझे रुला दिया मुझे रुला दिया ऐसे फिर रास्ता मुड़ा था तुझसे मैं खोने लगा जुदा जैसे होने लगा मुझसे कुछ मेरा तुझे भुला दिया যখন যাবি তখন तुझे भुला বিয়ের পরেও দিয়ে দেবো तुझे भुला दिया फिर क्यों तेरी यादों ने मुझे रुला दिया मुझे रुला दिया হাজবেন্ড টাকা গুনছে স্ত্রী সহযোগিতা করছে এটাই তো হওয়া উচিত तू प्यार
प्यार का सागर है, तू प्यार का सागर है, तेरी एक बूंद के प्यासे हम, तेरी एक बूंद के प्यासे हम, लौटा जो दिया तूने, দাঁড়ান আপনার আগে আগে আর নয়ন ধরে দেখিনি। चले जाएंगे जहाँ से हम, चले जाएंगे जहाँ से हम, प्यार का सागर है, तू प्यार का सागर है, तेरी एक बूंद के प्यासे हम, तेरी एक बूंद के प्यासे हम, प्यार का सागर है। এটা একটা ঝর্ণা, এই ঝর্ণা এসছে। সবচেয়ে মজার জিনিস হলো এই যে আমি এখন এই পাথরটা দেখাবো, এই পাথরটা একটা মানে জলের ট্যাঙ্কির আকারে রয়েছে। এটা কিন্তু একটাই পাথর, পাথরটা একটাই পাথর। এই হলো একটাই পাহাড়, এই একটাই পাথর, সরি পাহাড় নয়, একটাই পাথর। এই একটা মানে এটা একদম ন্যাচারাল, আর্টিফিশিয়াল নাই। পাথরটা এমনভাবে আছে, আমরা অপোজিটে গেলে দেখা যাবে যে এটা একটা জলের ট্যাঙ্ক। এটা প্রকৃতির একটা দান। যাই হোক, এটা দেখার জন্য এখানে সবাই আসে, আমরাও এসে समझा अब तू ही से समझा, राह भूले थे कहाँ से हम, राह भूले थे कहाँ से हम, দেখাতে পারলাম জানি না, ভালো দিচ্ছে কিনা সমস্যা এমনি দেখে গেছে। আমার মা মুন্না ছবি তোলার জন্য একদম ব্যস্ত হয়ে আছে, মানে কত সুন্দর ছবি উনি তুলছে, দেখুন পুরো পাহাড়টার ছবি আছে। মা মুন্না যে ছবি তুলছে সেটা কিন্তু আপনারা দেখাচ্ছেন, দেখুন আপনারা দেখুন, দেখুন মা মুন্না ছবি তুলছে। झूम के गाए जिंदगी, उधर है मौत खड़ी, उधर है मौत खड़ी, তুলতে গেলে আমার মাথাটা ছোট হয়ে যাচ্ছে। कोई क्या जाने कहाँ है सीमा, उलझन आन पड़ी, उलझन आन पड़ी, कानों में जरा कह दे, कानों में जरा कह दे कि आए कौन दिशा से हम, कि आए कौन दिशा से हम, प्यार का सागर है, तेरी एक बूंद के प्यासे हम, तेरी एक बूंद के प्यासे हम, प्यार का सागर है, प्यार का सागर है। इधर झूम के गाए जिंदगी, उधर है मौत खड़ी, उधर है मौत खड़ी, कोई क्या जाने कहाँ है सीमा, उलझन आन पड़ी, उलझन आन पड़ी, হিন্দু জল ঢাকা প্রকল্প ব্যারেজ, এই ব্যারেজে ওই পাশটায় জল রাখা আছে সঞ্চয় করে। এটা আমার একটা স্পট হিসাবে দেখতে এসেছি। দেখি আমার সামনে যাই। प्यार का सागर है, तेरी एक बूंद के प्यासे हम, तेरी एक बूंद के प्यासे हम, तू प्यार का सागर है, तू प्यार
छुपा लो यूं दिल में प्यार मेरा कि जैसे मंदिर में लो दिए की छुपा लो यूं दिल में प्यार मेरा कि जैसे मंदिर में लो दिए की तुम अपने चरणों में रख लो मुझको तुम्हारे चरणों का फूल हूँ मैं सर झुकाए खड़ी हूँ प्रीतम मैं सर झुकाए खड़ी हूँ प्रीतम के এই যে রাস্তাটা ভুটানের লোকরা এই আমাদের ইন্ডিয়াতে আসতে পারবে, কিন্তু এই রাস্তাটা দিয়ে আমরা ভুটান যাওয়ার কোনো চান্স নেই, আমাদের ঢুকতে দেবে না। এই ফেন্সিং দেওয়া আছে, এর মাঝখানে রাস্তাটা আছে। ये सच है जीना था पाप तुम बिन ये पाप मैंने किया है अब ছাতা পারলে নিয়ে নাও। मगर है मन में छवि तुम्हारी मगर है मन में छवि तुम्हारी कि जैसे मंदिर में लो दिए की छुपा लो यूं दिल में ক্যামেরা আমার, হাত আমার, মন আমার, চোখ আমার। मिला दिए যাও না, তুমি হেঁটে যাও ওখানে। ये रात मारी कि मैंने रख ली ये रात मारी मैंने रख ली ये जैसे मंदिर में लो दिए की छुपा এটা নাকি রকি আইল্যান্ড, আমি জানি না কি। এলাম, সবাই এলো, আমিও এলাম, ওই সবাইকে নিয়েই তুলছি, কিচ্ছু বুঝতে পারছি না। বাবুলাল পিছন মোড় দিয়ে আবার টার্ন হয়ে গেল, তারপরে বাবা চিন্তা করছে কি করবে, বিড়ি হাতে নিয়ে চিন্তা করছে কি করবে। হ্যাঁ, এইসব পাগলের পাল্লায় পড়ি। রক আইল্যান্ড, সমস্ত ভূমিকম্পে পাথরগুলো সব এক জায়গায় এসছে। প্রায় 200 কিলোমিটার গাড়ি চালিয়ে এই রক দেখতে আসার কোনো যুক্তি নেই, এই রক দেখতে আসার কোনো যুক্তি নেই। তাহলে আমি আয়ারল্যান্ডের বাদে আর বাকি সাইড এগুলো আমি আপনাদের দেখিয়ে দিই। এই কুকুর, এই বিড়াল, তারপরে এই সোনা, তারপরে এটা হলো আমার মা, আর ওই পাশে কতগুলো দাঁড়িয়ে আছে, এটা হারু, এইখানে সোনা আমাদের সাইড আছে, ঠিক আছে। দেখ, সেলফির উপর সেলফি দিলাম তো, বুঝেছি। আমার দুটো নেওয়া হয়ে গেছে, স্মৃতিটুকু থাক। হলো রক আইল্যান্ডের পাহারাদার, এই রক আইল্যান্ডটা পাহারা দিচ্ছে। আমরা যারা যারা গেছি তাদের উনি শুঙে নিয়েছেন, এখন আমরা যারা যারা বেরোবো উনি শুঙে আমাদের ছেড়ে দেবেন, তারপর আমরা চলে যাবো। না না, ও পাপ্পাই দিচ্ছে না। This is radically rock island of Kalimpong. आँखों से दिल में उतर जाए बोलो से क्या कहते हैं सब कुछ
समझती है भोली नहीं है तो तुझको क्या समझाना। तू है दीवानी मैं हूँ दीवाना, तू शम्मा है मैं हूँ परवाना। आँखों से आँखें मिलाओ तो हो जाएगा दीवाना, दिल से अगर दिल लगा लूं तो बन जाएगा अफसाना। এই পথে যায় চলে ঝরা পাতা, যায় চলে এই পথে যায় চলে ঝরা পাতা, যায় চলে मोहब्बत मोहब्बत मोहब्बत